އައްސަލާމު ޢަލައިކުމް. ގެވެށި ގުޅުން ސާސުރަ ޕްރޮގްރާމްގެ ނުވަވަނަ އެޕިސޯޑަށް ހުރިހާ އެންމެންނަސް މަރުޙަބާ. މި އެޕިސޯޑުގެ މައުޟޫޢަކީ އަނިޔާ ލިބޭ ފަރާތް ކުށްވެރިކުރުން. މުޖްތަމަޢުގަ ގެވެށި އަނިޔާ ލިބޭ ފަރާތްތައް ގިނަ ފަހަރު ގިނަ ބަޔަކު މި ދެކެނީ އެއީ ކުށްވެރިންގެ ގޮތުގަ. މިކަމުގެ ނަތީޖާއެއްގެ ގޮތުން މިފަދަ ވާހަކަތައް އެހެން މީހަކާ ހިއްސާކުރުމަށް ފަސްޖެހި، އަދި މައްސަލަ ރިޕޯޓު ނުކުރުން ވެސް މީ ކުރިމަތިވާ ކަންކަން. މިފަދަ ކަންކަމަށް ޖެހިލުންވާ ކަމަށް ވަންޏާ އިންސާފު ހޯދާ ދިނުމަށް މި ލިބެނީ ވަރަށް ބޮޑު ދަތިކަމެއް. މައުޟޫޢާ ގުޅޭގޮތުން މައުލޫމާތު ހިއްސާކުރެއްވުމަށްޓަކާ މިރޭގެ ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގަންނަވަނީ އަންހެނުންގެ ހައްގުތައް ރައްކާތެރިކުރެއްވުމަށް ވަރަށް މުހިއްމު އަދި ވަރަށް ތާރީހީ މަސައްކަތްޕުޅުތައް ކުރައްވާފައިވާ އެކި ގިނަ ގުނަ ހިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ އަދި މިހާރުވެސް ކޮށްދެއްވަމުން ވަޑައިގަންނަވާ ބޭފުޅެއް. އަންހެނުން ބާރުވެރިކުރުވުމަށް ހިތްވަރުދީ މަސައްކަތްކުރާ އެންޖީއޯ ހޯޕް ފޯ ވިމެންގެ ފައުންޑަރ އަނީސާ އަޙްމަދު. އަނީސާ ކިހިނެއްތޯ؟ ރަނގަޅު އިރާދަކުރެއްވިއްޔާ. ކިހިނެއްތޯ؟ އަޅުގަނޑު އިރާދަކުރެއްވީތީ ރަނގަޅު. މި ސްޓޫޑިއޯގަ މިހާރު ގެސްޓަކާއެކު މިހެން ބައިވެރިވެދޭތީ އަދި ވަރަށް ބޮޑަށް އުފާވޭ. މިހާރު އަޅުގަނޑުމެން މި މަޝްވަރާ ކުރާ މައުޟޫޢަކީ، މިރޭގެ މައުޟޫޢަކީ އަނިޔާ ލިބޭ ފަރާތް ކުށްވެރިކުރުން. މިހާރު ގެވެށި އަނިޔާ ލިބޭ ފަރާތްތަކާ މެދު މުޖްތަމަޢުން މި ދެކެނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް ދެއްތޯ؟ އެހެންވީމަ މުޖްތަމަޢު ގެވެށި އަނިޔާ ލިބޭ އެއްވެސް ފަރާތަކާ މެދު އާންމު ގޮތަކަށް މި އަމަލު ކުރަނީ ކޮންފަދަ ގޮތަކަށް؟ ގެވެށި އަނިޔާ ވެސް އަދި އެހެން ކަހަލަ އަނިޔާއެއް ވެސް އަނިޔާ ލިބޭ މީހާ ނޫނީ އަނިޔާ ލިބޭ ފަރާތަށް އަސްލު އެ މީހަކު މި ކުށްވެރިވާ ގޮތަށް ގިނަ މީހުން މި ބަލަނީ ދެއްތޯ މުޖްތަމަޢު ދެކެނީ. އެއީ، އެ މީހެއްގެ ފުށުން އަނިޔާ ލިބޭ މީހާގެ ފުށުން ކަމެއް ނުވަނީސް ނޫނީ އެ މީހާ ވަކި ކަމެއް ކުރަނިކޮށް ނޫނީ ނުކުރަނީސް ވެސް ހަމަ ކަމަކާނުލާ މީހަކު އަނިޔާ ކުރާނެ ކަމަކަށް މީހުންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ މި ވާގޮތަކީ އަނިޔާ ލިބޭ މީހާ އިތުރަށް އަނިޔާއަކަށް އެވަނީ ދެއްތޯ، ނަފްސާނީ ގޮތުން ލިބޭ އަނިޔާއަކަށް ވަނީ. އެހެން މުޖްތަމަޢު ދެކެނީ ހަގީގަތުގަ އެ އަނިޔާ ލިބޭ މީހާ ކޮންމެސް ކަމެއް ކޮށްގެންނޭ އަނިޔާ ކުރާ މީހަކު އަނިޔާ ކުރާނީ. އެހެންވީމަ ނުބައި އިލްޒާމެއް އަޅުވާ ހަމަ އެކަހަލަ ގޮތަކަށް ނުބައި ލޭބަލްއެއް ދެއްތޯ އަސްލު މި ލިބޭނީ އަނިޔާ ލިބޭ ފަރާތަށް، އަނިޔާ ކުރާ ފަރާތަށް ވުރެ ބޮޑަށް. ދެން މިކަމުގެ ސަބަބުން ކުރާ އެންމެ ބޮޑު ނޭދެވޭ އަސަރަކީ ކޮބާތޯ؟ ހަގީގަތުގަ އަނިޔާ ލިބޭ މީހާ އިތުރަށް ކުށްވެރިވާ ކަމަށް ވަންޏާ، ނޫނީ އިތުރަށް އޭނަ މި ބަދުނާމްވާ ގޮތް ވަންޏާ، އޭނަ ބޭނުންވާނެ އެކަން ސިއްރު ކުރަން ދެއްތޯ؟ އެހެންވީމަ، އޭނަ ބޭނުމެއް ނުވާނެ އެހެން މީހެއް ކައިރީ ވާހަކަ ދައްކާކަށްވެސް، އޭނަ ބޭނުމެއް ނުވާނެ އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މި އަނެއް އެކަމާ ބެހޭ ފަރާތްތަކަށް ރިޕޯޓް ކުރާކަށްވެސް. އެހެންވީމަ އަނެއްކާވެސް އިތުރަށް ހަމަ އަނިޔާ ތަހައްމަލް ކުރަމުން އޭގެ ތެރޭގަ ހަމަ އުޅޭނީ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ގެއްލުމެއް. އެހެން ގޮސް އެންމެ ފަހުން އޭނަ އަމިއްލަ ނަފްސަށް ވެސް އަނިޔާ ކުރަން ފަށާފާނެ. ދެން އޭނަ އަމިއްލަ ނަފްސަށް ގެއްލުން ދޭ ހިސާބަށް އޭނަ ދަނީ ނަފްސާނީ ގޮތުން އޭނަގެ ހާލަތު ދަށަށް ދިޔައިމަ. އެހެންވީމަ އެއީ ވަރަށް ދެރަ ކަމެއް. އަދި އޭނަ މިސާލަކަށް އަންހެނެއް ވެއްޖިއްޔާ، އޭނަގެ ކުޑަކުޑަ ކުދިން ތިބިއްޔާ، އެ ހާލަތަށް އޭނަ ދިޔައިމަ އޭނަގެ ކުދިންނަކަށް ވެސް އަޅައެއް ނުލެވޭނެ. އޭނަގެ އެހެން ޒިންމާތައް ވެސް އޭނައަކަށް އަދައެއް ނުކުރެވޭނެ. އެހެންވީމަ ހަގީގަތުގަ ހަމަ އެއްކަމަކުން އަނެއްކަމަކަށް މިދަނީ ހަމަ އޭގެ ސަބަބުން މުޅި އާއިލާއަށް ވެސް އަދި މުޖްތަމަޢަށް ވެސް ގެއްލުން ލިބޭ ކަހަލަ ކަންތައްތައް. އެހެންވެ، އެކަހަލަ އެއްވެސް ލޭބަލަކާ ހެދި ވާހަކަ ދައްކަން ޖެހިލުންވެ، މައްސަލަ ހުށަހަޅަން ވެސް ޖެހިލުންވެ. ދެން މި އާންމުކޮށް ބޮލުގަ މި އޮންނަނީ ހަމަ އަހަރެންނަށް ދެން މިވަނީ ގޮތަކަށޭ މީހުން ދެކޭނީ، އަހަރެންނަކީ ކުށްވެރިއެކޭ ކިޔާފަތާ މީހުން ހިތަށް އަރާނެ. އެހެންވީމަ އަސްލު މިކަހަލަ ހާލަތަކަށް އެ ގޮއްސަ ހުރި ފަރާތަކަށް ވެދެވޭނެ އެހީތެރިކަމަކީ ކޮބާތޯ؟ ހަގީގަތު ކުރިން ތި ފެއްޓެވިހެން އާއިލާ ތެރެއިންނާ އަދި މުޖްތަމަޢުން އެމީހަކަށް އެހީތެރިވާންވީ، އެމީހެއްގެ އެ ހާލަތުން އެމީހަކު ބޭރު ކުރުމަށް ނެރުމަށް. އެހެންވީމަ އޭގެ ތަފާތުކޮށްގެން ހުންނާނެ މިސާލު އަނިޔާ ކުރާ މީހާއަކީ ދެންނެވިހެން އެހީތެރިކަން ފޯރުވާދޭން އެ އަންނަ މީހާގެ މިސާލަކަށް ގާތް މީހަކަށް ވެސް ވެދާނެ، ރައްޓެއްސަކަށް ވެސް ވެދާނެ. އެހެން ވެއްޖިއްޔާ އެންމެ ފަސޭހަވާނީ އެމީހަކަށް ވިސްނާދޭން. ހަގީގަތުގަ އެ ކުރާ އެންމެ އަމަލަކުން އޭގެ ސަބަބުން ވެސް މި ކިހާ ހިސާބަކަށްތޯ އޭތި ފެތުރިގެން މި ދަނީ ދެއްތޯ؟ އެހެން އެކަމާ ދޭތެރޭ ވިސްނާ ވާހަކަ ދައްކާދީ، ވިސްނާދީ ވާހަކަ ދައްކާ ހެދުމުން ވެސް ބައެއް ފަހަރަށް ބަދަލު އަންނާނެ. ނޫނީވިއްޔާ ވަކި ހިސާބަކަށް ދިޔާމަ ދެން މިހާރު މި ގޭތެރޭ މިކަން ތަހައްމަލެއް ނުކުރެވޭނެ، ދެން މި އަސްލުގަ މިކަމެއް ރަނގަޅެއް ނުކުރެވޭނެ. އެހެން ވެއްޖީވިއްޔާ ފުލުހުންނަށް ރިޕޯޓްކޮށްގެން، ނޫނީވިއްޔާ ޖެންޑަ މިނިސްޓްރީއަށް ނަމަވެސް، ނޫނީ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީއަށް ނަމަވެސް، މިތަންތަނަށް ރިޕޯޓްކޮށްގެން އެ މައްސަލަ ބަލާ ހިސާބަށް ގެންދަން ޖެހޭނެ. މައްސަލަ ރިޕޯޓްކޮށްގެން މައްސަލަ އަސްލު އެ އިންސާފް އެ އަންހެން މީހާއަށް ނޫނީވިއްޔާ އަނިޔާ ލިބޭ މީހާއަށް އިންސާފް ލިބޭތޯ ބަލަން އެބަ ޖެހޭ ދެއްތޯ؟ އެހެންވެ، އާއިލާގެ ފަރާތުން އެފަދަ މި އަނިޔާ ތަހައްމަލް ކުރަމުންދާ ފަރާތެއްގެ ވާހަކައިގެ އަޑުއެހުން މުހިއްމު. އެއްވެސް ކަހަލަ އިތުރު ކްރިޓިސިޒަމްއެއް އެއްޗެއް ނުދިނުން ވެސް މުހިއްމު. އަދި އޭގެ އިތުރަށް އެ މައްސަލަ ރިޕޯޓު ކުރުމަށް އެހީތެރިވެދިނުން ވެސް މުހިއްމުކަން ފާހަގަކުރައްވައިފި ދެއްތޯ؟ އެހެންވެ، މުޖްތަމަޢުގެ ޕަރސްޕެކްޓިވްއަކުން ބަލާއިރު، ކޮބާތޯ އަސްލު ކުރެވޭނެ ކަމަކީ؟ މުޖްތަމައެއްގެ ޒިންމާއަކީ ކޮބާތޯ؟ މުޖްތަމައެއް މި އުފެދެނީ އާއިލާތަކެއްގެ ތެރެއިން ދެއްތޯ؟ އެހެންވީމަ އެކަކު އަނެކަކަށް އަޅާލާ ހަމަގައިމުވެސް އަނިޔާ ލިބޭ މީހާގެ ރައްޓެހިން ރަޙްމަތްތެރިން ވެސް ތިބޭނެ. އޭނަގެ އާއިލާގެ މީހުން ވެސް ތިބޭނެ އެއްގޭގަ ދިރިނޫޅެން ދެއްތޯ؟ އެ މީހުން ވަނީ މުޖްތަމައު ތެރޭގަ އަދި އެކަން އިނގޭ. މިހާރު ބައެއް ހާލަތުގަ އެބަ ދިމާވޭ ހަމަ ރޮއެ އަނިޔާ ލިބޭ މީހާ ރޮއެ އަޑުގަދަ ކުރާއިރުވެސް އެހެން މީހުންނަށް އެއީ މަށަށް ވާ ކަމެއް ނޫނެއްނުންހޭ، އޭގެ ތެރޭގަ ތިމަންނަ ވަންނަން ބޭނުމެއް ނޫނޭ. އެހެން ކިޔާ މިސާލަކަށް ކުޑަކުދިންނަށް ވެސް އެހެން ދިމާވޭ. ކުޑަކުދިންނަށް އަނިޔާ ލިބުނީމަ އެކުދިން ވަރަށް ބާރަށް ރޯނެ. ދެން ނުކުމެ ދުވަން ވެސް އުޅޭނެ، ދުވެ ފިލަން ވެސް އުޅޭނެ. އެހެން އުޅޭ ހާލަތުތަކުގަ އަޅުގަނޑުމެން ތެރޭގަ މިހާރު މިވާ ގޮތަކީ އެއީ ތިމަންނަ ކަމެއް ނޫނެއްނުންހޭ، އޭގެ ތެރެއަށް ދެން ތިމަންނަ ވަދެގެން އުޅެންވީ ކީއްކުރަންހޭ؟ އެ މުޖްތަމަޢުގެ ވަރަށް ބޮޑު ޒިންމާއެއް އެބަ އޮވޭ. މިކަހަލަ ކަންތައްތައް މުޖްތަމަޢުން ނައްތާލެވޭނީ އެ މީހުންގެ ޒިންމާވެސް އެ މީހުން އުފުލައިގެން ދެއްތޯ؟ އެކަހަލަ އެއްވެސް އަނިޔާއެއް މި ކުރާކަން އިނގޭ ކަމަށް ވަންޏާ ނުވަތަ އެއްވެސް ފަރާތަކަށް އަނިޔާ ލިބޭ ކަމަށް ތިމާޔަށް އިނގޭ ކަމަށް ވަންޏާ އަސްލު ވަރަށް މުހިއްމު ދެއްތޯ އެކަމަށް ތިމާ ކުރެވެން އޮތް ކަމެއް ކުރުން. ކޮންމެ މީހަކުވެސް އެމީހަކަށް ކުރެވެން އޮތް ހުރިހާ ކަމެއް ވެސް ކުރުމަކީ ހަމަ މުޖްތަމަޢުގެ ކޮންމެ ފަރުދެއްގެ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ލާޒިމް ކަމެއް. އެ އަޅުގަނޑުމެން މުޅި މުޖްތަމަޢު މި ޞިއްޙީ ދުޅަހެޔޮ މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ މި މަސައްކަތް ކުރަނީ އެހެންވީމަ. މިރޭގެ ޕްރޮގްރާމްގައި ވެސް ގެވެށި އަނިޔާ ތަހައްމަލް ކޮށްފައިވާ ފަރާތުގެ ވާހަކަ ހިއްސާކޮށްލާނަން. އެހެން އެޕިސޯޑުތަކުގަ ގެނެސްދީފާ ވާހަކަތަކާ ހިލާފަށް މިރޭގެ ޕްރޮގްރާމުގަ މި ގެނެސްދޭ ވާހަކައިގަ ބޮޑަށް ފާހަގަކުރެވިގެން ދާނީ ގެވެށި އަނިޔާގެ ތެރޭގަ ބޮޑުވަމުން އައި އަންހެން ކުއްޖަކު ބޮޑު ވެގެން އަނިޔާ ކުރާ މީހަކަށް ބަދަލުވެގެން އައި ގޮތް. މި ވާހަކަތަކަކީ ރާއްޖޭގަ ހިނގާފައިވާ އަދި ރިޕޯޓު ކުރެވިފައި ހުރި ގެވެށި އަނިޔާގެ ހަގީގީ ވާހަކަތައް. މި ހާދިސާ ގެނެސްދެވޭނީ މިކަން ދިމާވެފައިވާ ފަރާތުގެ ރައްކާތެރިކަމަށްޓަކާ ބޭނުންކުރެވިފައިވާ ނަމާ ބައެއް މައުލޫމާތު ބަދަލުކުރެވިގެން. މަރީގެ ބައްޕަޔާ މަންމަޔަށް ހަ ކުދިން ލިބުނު ނަމަވެސް، ތަފާތު ގިނަ މައްސަލަތައް ޖެހޭ. މަރީގެ މަންމަޔަކީ ދަރިންނަށް އަނިޔާކޮށް، ދަރިންނަށް އަޅާލުން ދިނުމުގަ އިހުމާލުވާ މީހެއް. މީގެ އިތުރުން މަރީގެ މައިންބަފައިންގެ މެދުގަ ގިނަ ހަމަނުޖެހުންތަކެއް އުފެދުނު. އެންމެ ފަހުން މައްސަލަ ބޮޑުވެ، މަރީގެ އުމުރުން 13 އަހަރުގަ މަރީގެ މަންމަޔާ ބައްޕަގެ ކައިވެނި ރޫޅުނު. މަރީގެ މަންމަގެ ފަރާތުން ޖިސްމާނީ އަދި ނަފްސާނީ ގޮތުން އެތައް އަނިޔާއެއް މަރީއަށް ލިބިފައިވޭ. ރޭގަނޑުގެ އަނދިރީގަ ގޭން ބޭރަށް ނެރެ، ލައިގެން ހުންނަ ހެދުން ބާލުވާ، އޮރިޔާންކޮށް، އިލޮށިފަތިން ތަޅާ، ކަންފަތުގަ ހިފާ، މަރީގެ ރަޙްމަތްތެރިން ކުރިމަތީގަ އެއްޗެހި ކިޔާ، މިފަދަ އެތައް ކަމެއް ކުރޭ. މީގެ ނަތީޖާއެއްގެ ގޮތުން މަރީ ބޮޑުވަމުން އައީ ވަރަށް ރުޅިގަދަ ގޮތްދޫނުކުރާ ކުއްޖެއްގެ ގޮތުގަ. ކިޔެވުމުގެ މަތިން ފޫހިވެ، ގިނަ ވަގުތު ގޭން ބޭރުގަ އުޅެ، ނޭދެވޭ އެތައް އަމަލެއް މަރީ ކުރަން ފެށި. އުމުރުން 17 އަހަރުގަ އޭނާ ކުށުގެ ވެށީގަ އުޅެމުންދިޔަ ޒުވާނަކާއެކު ލޯބީގެ ގޮތުން ގުޅި އެއްވެސް މީހަކަށް ނޭނގި ޗުއްޓީ ހޭދަކުރުމަށް މާލެ ގޮސް ދެމީހުން އުޅެން ފެށި. އެގޮތުން މަސްތުވާތަކެތި ބޭނުންކުރުމާ ހަށިވިއްކުން ފަދަ ކަންކަން ކުރަން ފެށި. އުމުރުން 18 އަހަރުގަ ކައިވެނިން ބޭރުން ބަލިވެ އިންކަން އެނގުނުއިރު، މަރީގެ ލޯބިވެރިޔާ މަސްތުވާތަކެތީގެ މައްސަލައެއްގަ ޖަލަށްލާން ވަނީ ހުކުމް ކުރެވިފަ. މިހިސާބުން މަރީ އެނބުރި އާއިލާ މީހުންގެ ގާތަށް ރަށަށް ބަދަލުވި. މަރީ ރަށަށް ބަދަލުވުމުން މަރީގެ ކުރީގެ ދިރިއުޅުން ދޫކޮށްލުމަށް ނަސޭހަތްތެރިވެ މަރީގެ ދައްތަމެން އޭނާޔަށް އެހީވެދިން. މިދުވަސްތަކުގަ މަރީ ލޯބީގެ ގޮތުން ޝާމް ކިޔާ ފިރިހެނަކާ ގުޅުނު. ޝާމްއަކީ އެހެން ރަށަކަށް ނިސްބަތްވާ އަޚްލާގު ރަނގަޅު ޒުވާނެއް. މަރީ ވިހޭ ދަރިފުޅު ޝާއިން ދެކެ އުފަން ދަރިއެކޭ އެއްގޮތަށް ޝާމް ލޯބިވި. ޝާންގެ އާއިލާޔާއެކު މަރީ އުޅެމުންދިޔައިރު، މަރީ ޝާއިންއަށް ބާރަށް ހަޅޭއްލަވާ އަނިޔާކޮށް ހަދަމުންދިޔަ. ދަރިފުޅަށް ކާންދެނީވެސް ގަދަކަމުން ރޮއްވައިގެން. މީގެ ސަބަބުން ޝާމްގެ އާއިލާގެ މީހުން ނަސޭހަތްތެރިވާން ފެށުމުން، މަރީއާ އެމީހުންނާ ދެމެދު މައްސަލަ ޖެހެން ފެށި. މަރީ ރުޅިއައިސް ޝާމްގެ އާއިލާގެ މީހުންނާ ނުގުޅި އުޅެން ފެށުމުން، އޭނާގެ ކައިވެންޏަށް 2 އަހަރުގަ އަނެއްކާވެސް މަރީގެ ރަށަށް ދިރިއުޅުން ބަދަލުކުރި. ރަށަށް ބަދަލުވެ، މަރީގެ އާއިލާޔާއެކު އުޅެން ފެށުމުން ވެސް ކުރިން ބުނި ފަދަ މައްސަލަތައް ޖެހެން ފެށި. މަރީގެ އާއިލާގެ އެންމެން ނިންމީ ގޭތެރޭގަ އެންމެން ވަކިން ކައްކައިގެން ވަކިން ދިރިއުޅުމަށް. އޭގެ ފަހުން ގޭގަ އުޅޭ ދައްތަމެންގެ ގާތަށް ޝާއިން ދިޔުން ވެސް އޮންނަނީ މަނާކޮށްފަ. ކުއްޖާއާ ދިމާލަށް ހަޑިހުތުރު ބަހުން މުޚާތަބްކޮށް، ޖިސްމާނީ ގޮތުން އެކިވަރުގެ އަނިޔާތައް މަރީ އައީ ކުރަމުން. މިކަންކަން ކޮންމެ ދުވަހަކުހެން ތަކުރާރުވަމުން ދަނިކޮށް، މަރީއަށް އިތުރު ދެ ކުދިން ލިބުނު. ކުދިން އިތުރުވެ، ޒިންމާތައް އިތުރުވުމުން، މަރީގެ ރުޅި ކޮންޓްރޯލް ނުކުރެވި، ޝާއިންއަށް ލިބެމުންދިޔަ އަނިޔާ އިތުރުވި. މިކަންތައްތައް ހުއްޓުވުމަށް މަރީގެ އާއިލާއިން ވާހަކަ ދެއްކުމުން، މަރީއަށް އޭނާގެ މަންމަގެ ފަރާތުން ލިބުނު އަނިޔާޔާ، ޝާއިންގެ ބައްޕަ ދިން އަނިޔާތަކުގެ ވާހަކަ ދައްކަން ފެށި. އަދި ޝާއިންއަކީ ކުށްކުރާ މީހެއްގެ ދަރިއެއް ކަމަށް ބުނި. މަރީގެ މާޒީގަ ހިނގި ކަންކަމަކީ ނުވާ ކަމަކަށް ހަދަން މަރީ ބޭނުންވި. ޝާއިންގެ ބައްޕައަކީ ޝާމްއަށް ހަދަން ބޭނުންވި. ހަގީގަތް ގަބޫލުކުރަން މަރީއަށް އުނދަގޫވި. އެންމެ ފަހުން މަރީއަށް ނަފްސާނީ ބޮޑެތި އުނދަގޫތައް ވާން ފެށި. ނިދަން އުނދަގޫވެ، ނުކެވި، ކާން ހަނދާން ނެތި، މީހުންނާ މެދު ޝައްކުކޮށް، އޭނާއަށް ވާ އުނދަގޫތަކަކީ ސިހުރުގެ ސަބަބުން ވާ ކަމެއް ކަމަށް ބުނަން ފެށި. މީ ގެވެށި އަނިޔާގެ ތެރޭގަ ބޮޑުވި އަންހެންކުއްޖެއްގެ ހަޔާތް ބަދަލުވެގެން ދިޔަ ގޮތުގެ ވާހަކަ. މީ ގެވެށި އަނިޔާ ތަހައްމަލް ކުރަމުން ބޮޑެތިވާ ކުދިންގެ ގެވެށި އަނިޔާގެ އަމަލު ހިންގާ މީހަކަށް ބަދަލުވުމުގެ ފުރުސަތު ބޮޑު ކަމަށް ބުނާ ވާހަކައިގެ ރަނގަޅު މިސާލެއް. ގެވެށި ގުޅުން ސާސްތުރަ ޕްރޮގްރާމަކީ ވެސް ހަމަ މިފަދަ އެކި އެކި އިޝޫސް ތަކަށް އަޅުގަނޑުމެން އަލިއަޅުވާ، މިކަހަލަ ކަންކަން ކުރިމަތި ވީމަ، ދެން އަޅަންވީ ކޮން ފިޔަވަޅެއްކަން އަންގަ ދިނުމަށް ވެސް ތައްޔާރު ކުރެފައިވާ ޝޯއެއް. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ދެންމެ މި ފެނުނު ވާހަކައިން ވެސް ވަރަށް އެހެން ތަފާތު ހާލަތެއް ފެނިއްޖެ. އަންހެން ކުއްޖަކަށް ކުޑައިރުއްސުރެން އަނިޔާ ލިބެމުން އައިސް، އޭނަ ބޮޑުވުމަށްފަހު އޭނައަށްވެސް ދަރިއެއް ލިބޭ ހިސާބުން އެ ކުއްޖާއަށްވެސް އަނިޔާ ކުރާ ހިސާބު. ދެން މުޖްތަމަޢު ތެރޭގަ އަންހެން ކުދިން މި އުޅެންޖެހެނީ ވަކި ގޮތަކަށޭ، ފިރިހެން ކުދިންނަށް އެއްވެސް ކަހަލަ ސްޕޮޓްލައިޓެއް ނުދީ، ހަމައެކަނި އަންހެން ކުދިން ކްރިމިނަލައިޒްކޮށް މިކަހަލަ އަމަލުތައް ކުރުމަކީ ކޮން ކަހަލަ ކަމެއް؟ ދެން ކުރެވިގެން ވާނެ ކަމެއް ނޫން ދެއްތޯ؟ އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ ނޫނީ އަންހެނުންނާ ފިރިހެނުންނާ މި ޠަބީޢީ ގޮތުން ހުރި ތަފާތު ފިޔަވާ އެހެން ތަފާތެއް ނެތް ދެއްތޯ؟ ހަމަ އެ ހުނަރުވެރިކަމަކާ، ބުއްދިއާ، ޚިޔާލާ، ފިކުރާ މި ހުރިހާ އެއްޗެއް ހަމަ ހަގީގަތުގަ ހަމަ އެއްގޮތް ކަމަށް. ދެ އިންސާނެއް އެއްގޮތެއް ނުވާނެ. އެކަމަކު އަންހެނުން ވީމަ ވަކި ގޮތެއް، ފިރިހެނުން ވީމަ ވަކި ގޮތެއް ނޫން ވާނީ ކިދެއްތޯ؟ އެއިން ވާތީ މި އަނިޔާގެ ވެސް ހާއްސަކޮށް މި ޖިންސީ ފުރައްސާރަ ކުރުމާ، ޖިންސީ އަނިޔާ ކުރުމުގަ މި ވަކި ގޮތަކަށް އަންހެން ކުދިން ހެދުން އަޅާފަ ތިބީމަ ނޫނީ އަންހެނުން ހެދުން އަޅާފަ ތިބީމަ ވާ ގޮތެކޭ. އެމީހުން އާއްމުކޮށް ދާން ނުޖެހޭ ތަންތަނަށް ގޮސް އެކަހެރިވެ ތަނަކަށް ދިޔާމަ ވާ ގޮތެކޭ. އެ ނޫނީ ބަލާ ބެލުމަކުން ވާތަކޭ، ހިނގާ ގޮތުން ވާ ކަމެކޭ. އެހެންނެއް ވެގެން ނުވާނެ ދެއްތޯ؟ އަނިޔާ ކުރާ މީހާއަކީ ވެސް އިންސާނެއް. އޭނަގެ ވެސް ބުއްދި އެބަހުރޭ، އޭނަގެ ބުއްދީގެ މައްޗަށް އޭނަގެ ކޮންޓްރޯލް ވެސް އޮންނަން ޖެހޭނެ ދެއްތޯ؟ ވަކި މީހަކު ވަކި ގޮތަކަށް ދީމަ އެ ކަމެއް ކުރާކަށް ނުޖެހޭ. ކޮންމެ ގޮތަކަށް ހެދުން އަޅާފަ ހުރީ ވިއްޔާ ކީއްވެގެންދޯ ގޮސް އެ އަނިޔާއެއް ކުރަންވީ، ޖިންސީ ގޮތުން ފުރައްސާރަ ކުރަންވީ ދެއްތޯ؟ އެއީ ހަމަ ހިނގާ ކަންތައްތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ޕްރޮގްރާމަށް މި ވަޑައިގެން މައުލޫމާތު ހިއްސާ ކުރެއްވީތީ. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ދިވެހިރާއްޖޭގެ މިހާ ފުންނާބު އުސް ފެމިނިސްޓަކާ އެއްކޮށް ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ފުރުސަތު ލިބުނީތީވެސް. އަޅުގަނޑު އުފަލެއް އިނގޭތޯ. އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ވަރަށް ޒަމާންވެއްޖެ މިކަން ގުޅޭތާ. ދެން އަޅުގަނޑު ބޭނުންވޭ ހަމަ ހަގީގަތުގަވެސް ހުރިހާ އެންމެންނަށް ގައުމުގަ މި މައްސަލަތައް މިކަމާ ބެހޭގޮތުން އަމަލު ކުރަންވީ ގޮތްތައް އިނގި. އޭރުން އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި މަސައްކަތް ކުރިއްޔާ ނޫނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި އަނިޔާއިން ސަލާމަތްވެފައި މުޖްތަމަޢެއް ބިނާއެއް ނުކުރެވޭ. ޝުކުރިއްޔާ. އަނިޔާ ލިބޭ ފަރާތްތައް ކުށްވެރިކުރުމުގަ ނޭނގި ނަމަވެސް މުޖްތަމަޢުގެ ދައުރު ވަރަށް ބޮޑު. މިގޮތަށް އަމަލު ކުރެވުމުން އަނިޔާ ލިބޭ ފަރާތަށް އެހީތެރިކަން ހޯދުމަށް ފަސްޖެހޭ. އަޅުގަނޑުމެން އެންމެން ވެސް އެންމެ ފުރަތަމަ ކުރަންވީ ކަމަކީ އަނިޔާ ލިބޭ މީހާގެ ވާހަކަ އަޑުއެހުން. މީ ވަރަށް ކުޑަ ކަމެއް. ހެވާއި ގޯސް އަދި މައްސަލަ އިތުރަށް ބެލުމަށް ސަރުކާރުގެ މުއައްސަސާތައް ހުރޭ. އަޅުގަނޑުމެން އޭގެ ކުރިން ގޯސް މީހަކީ ކާކުތޯ ބަލާ ހަދާކަށް ނުއެއް ޖެހޭނެ. ކުރަންވީ ހަމައެކަނި ކަމަކީ މި އަނިޔާ ލިބޭ ފަރާތަށް ހަމްދަރުދީވެ، އެމީހުންގެ ވާހަކަ އަޑުއަހާ އެހީތެރިވުން. ހާލަތު ބަދަލު ކުރެވޭނީ މި ވާހަކަ ދައްކައިގެން، މުޖްތަމަޢު އެކީ އަތުގުޅާ މަސައްކަތްކޮށްގެން. މިރޭގެ ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.